มาแซ่บนำกันอีกแล้วเด้อ มื้อนี้ลาบปลาพัน สาวลาก็หาก็เคยกินนี่แหละ แต่ว่านวัตกรรมใหม่ว่าซั่น เอามาบดๆ เอาว่าซั่น อันนี้แม่นเครื่องบดหัวอาหาร เครื่องบดเหยื่อปลาเด้อ ของอันหัวหน้าเพิ่นยืมมาบดเอาว่าซั่น มันจั่งสำบาย บ่ต้องฟักต้องตำหยังกะเดียกะดอเนาะ เอาปั่นๆ เข้าไป หลังจากที่ตัดหัวมันออกแล้วก็เอามาเข้าอันปั่นนี่ เป็นนวัตกรรมใหม่เด้อนี่ว่าซั่น พากันเห็นแล้วก็ว่า โอ้ย มันก็สิเป็นตากินอยู่บ่ว่าซั่น เอา แต่บัดปั่นเรียบร้อยแล้ว เราก็มาตำเครื่องต่างๆ บัดนี้เนาะ รอท่าให้น้ำซุปนะนะ เฮาต้มเอาไว้มาเฮ็ดน้ำใส่หั่นเด้ น้ำปลาแดกเฮานี่แหละ แล้วก็เอาปลามาตำๆๆ เนาะ ตำปลาละเอียดแล้ว แล้วก็เอาน้ำปลาแดกใส่บัดนี้ ก็ยวกๆ เข้าไปอีกบาด โอ้ย ว่าซั่น ลาบแหลวเด้อ อันนี้ว่าซั่น จักหน่อยเพิ่นว่า โอ้ย ลาบแหลวหยัง ลาบปลาแท้ๆ ก็ว่าลาบแหลวเนาะ เอา ทางลุงศักดิ์ก็มาซอยหอมท่าบัดนี้ หลังจากได้เรียบร้อยแล้วบัดนี้ เป็นตาแซ่บแล้วก็ใส่หอมใส่แหมคักแน่แหละเนาะ เป็นตาแซ่บเอาแท้เอาว่า แต่สำหรับสาวลาแล้วบ่ได้กินดิบเนาะ เอาไปคั่ว แต่ว่าตอนคั่วก็บ่ได้ถ่ายให้เบิ่ง อันนี้สำเร็จเรียบร้อยแล้วได้ ลาบแหลวปลาพัน แซ่บๆ มากินนำกันเด้อพี่น้องเด้อ